닦아야겠습니다 홀몸도 아닌데 어쩌려고 여기까지 왔습니까? 집에 하도 안 오길래 마중 나왔지 충전은 항상 날 놀라게 하는군요 안 올 수가 없었어 니가 궁에 없으니까 정전된 것처럼 사방이 온통 암흑이더라 어, 정전이 뭐냐면 설명하지 않아도 압니다 충전의 마음 나도 같았으니까요 보고 싶었어 다친 몸보다 마음이 더 아플 만큼 다시는 충전을 홀로 두지 않겠어 미안하오 사랑해 사랑해 참 고마워 보잘것 없는 나에게 와줘서 실수 실수 투성이었던 날 무너질 듯 휘청거리던 나를 안아주었지 사랑해 사랑해 니 모든게 너를 만나는 꿈처럼 맴돌아 니가 어디 있든 나는 너를 느낄 수 있어 고마워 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 고마워